เอ้า สบายดี เดี๋ยวผิงซ้ำมาหลังไฟ ผิงซ้ำมาหลังไฟ เขาต้มปลาไว้อยู่ในหม้อ สบายดี นอนเถอะลูก แม่สิไปเฮ็ดเวียกเด้ เครื่องซักทันแล้ว สบายดีเด้อพี่น้องจ๋า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อ เข้ามาบ้านแล้วก็มาเจอหมาน้อย คิดฮอดแม่อยู่ คือคิดฮอดเจ้าแท้ โอเค ดุ มื้อนี้ ท่าเข่ง มานอนนอกพี่น้อง มานอนในคอกมื้อนี้นะ นอนอยู่ไส มื้อนี้นางนอนอยู่ไส นอนอยู่นอกบ่ ฮะ นอนอยู่นอกนี่บ่ โอ้ย สวัสดีค่ะนะ ใช่แม่บอกนะ นอนในนอนบ่ได้พี่น้องเอ้ย เบิ่ง เบิ่ง สวัสดี นอนอยู่ไส สบายดี อ่ะ สบายดี บ่แม่น สวัสดีจ้า แบมือ นาง นี่นาง แบมือ สบายดี สบายดี เบิ่ง เบิ่ง สบายดีแล้ว สบายดี ว้าย บิดเป็นมะขาง เออ มีหยังนอนอยู่เด้อ เอาตบมือลายก็ได้ บ่ บ่อยู่แล้ว อย่าไปเฮ็ดเพิ่น ไป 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 เอานอน นอน นอน เออ นอนดิ นี่ เอา เอา ไผสอบ เอา นอน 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 ปล่อยคานเลาะเท่านี้แหละ บ่ได้พานอนห้องแอร์ มื้อนี้พี่น้องนอนนอก เพิ่นนอนยาก มาพี่ลิศ มาพี่ แม่ก็เมื่อยดำนา มาอุ้มกันไว้ แจ้งซื่อๆ เนาะ มาอุ้มมาเช้าเลย ยังลอยน้ำอยู่ ยังบ่ได้สิคาน แพ้พอเนาะ ลองเบิ่ง คันนอนอยู่นี่ กลัวแล้ว แล้วก็เลยพานอนนี่เบิ่งจักคืน คันนอนนี่ได้ก็แสดงว่าแพ้แอร์ ในมือนี่ นับนิ้วไว้ ในมือคือขี้ลายใช่ไหม ขา นอนแม่เว้า ขาเพิ่นก็กระแดวกระแดว เออ อย่าเฮ็ด ว้าย เบิ่งแนวความขี้ดื้อ อ่ะลูกอ่ะ อยากนอน เอา เออ อีหยังจะมากัดขาหมู่นะ อ่ะ เอา อ่ะ นอน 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 ฟังนิทานอยู่บ่มื้อนี้ ฟังอยู่ อลิส ฟังนิทานอยู่บ่ นอนดุจุกเฉย ขอ นอน นอน ลูกนอน เอิ้นแม่ใหญ่มาไว้ แม่ใหญ่เข้ามานอนบ้านมื้อนี้ อ่ะ นอนเลย นอน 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 เออ มา นอน นอน นอนสละหลับตาแม่สิกล่อม ท่านอนบิดหาแม่เพิ่น นอนสละหลับตาแม่สิกล่อม แม่สิหอมฮักเจ้าจึงมาเฝ้ากล่อมนอน นอนสละหลับตาแม่สิกล่อม นอน นอน เอานอนเล่นแม่แน่ แม่จับ ดนม อยากหยดนมแน่ อยากกินนม อ่ะ จะนั่งนะ นี่ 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 ป๊าด เหงื่อพี่น้อง กินยาเนี่ย บ่ลูก บ่ค่อย บ่อยากสบาย บ่ให้กินก็อย่า อีแม่กินแล้ว เรากินใส่ขวดนะ อยากดูดนม นี่คืออาหารแลงของเฮาพี่น้องเนาะ ผัดหมูใส่บักอึ ใส่ผักเนาะ มาเด้อพี่น้อง กินข้าวแลงนำกันเนาะ แซ่บๆ นี่ กินกับข้าวสวยร้อนๆ เลย ยังอันนั้น ผุๆ หน่อยเนาะ หอม ยังข้าววิ่งนึ่งแดดเขาเป็นสิ มาเด้อ หมด ออกทางคุณเลย มันมาตำหู ไปเด้อพี่น้องกินข้าว อลินมาลูก สบายดี กินข้าวแลงเด้อ อีร้อย ยู่ออกไปลูกนี่นะ โอ้ย มาเด้ออีร้อย กินข้าว จ่อง จ่อง ตอดทางนี้ ตอดทางนี้ จ่อง จ่อง สบาย มาเด้อพี่น้อง กินข้าวยามแลง มันจ่อง สบายดีนะพี่น้อง อุ้ย อยากไปอยู่ มันจ่องอันนั้นเอาออกไปสิ อันนี้เอาลอง คุณยายเขามานอนบ้านสองมื้อ มาใส่บาตรแล้วก็ มื้ออื่น นั่งลูก แม่นมื้ออื่น มันเป็นน้อยลงไป แล้วมันกินตัวนึงมันใจนะ ไอ้เจ้า จะง่อย อยู่กับไผมื้อนี้ ฮะ อยู่กับไผ แค่นบ่ ฮะ แบบขวามันงับ แบบหอนเจ้า ใส่ เอามาตัดออกอีกเลย กินบ่หลายดอก นี่เชื่อแม่ นี่ได้ เอาไปเบิด อยู่เบิดไปสิได้ ขั่วไปใส่น้ำ ขั่วแห้งโพด เออ มักน้ำ เรื่องลาบปลา เขาก็บ่กินครับ หลายแนวกิน เดี๋ยวลูกหลานกิน โอ้ เจซีอะไรกินข้าว แกงเขียวหวาน เดี๋ยว แกงเขียวหวานกับข้าวปุ้นแน่ เดี๋ยวนี้นะ พากันเมาตำบักหุ่งแล้ว บัดนี้เฮาไปตำกินข้าวผัดบัดนี้ กับข้าวหลายอย่าง นี่นะ บาดที่ลงกินอีกแล้วข้าวอ่ะ เพราะเขาไม่กินข้าว คนดื้อมาได้กินข้าวเด้อ คนดื้อ พานอนนอกเมื่อคืน ไม่เอา ไม่เอา เดี๋ยวสู้ละเด้อ เขากินเด้อ เขากิน เขามีปลาคุณนุคุณนุบอก บ่ได้ เชยบอก เว้ย ไปสนใจนำข่อยบ่ บ่แม่ มาเขาก็บ่เอาบ่ เว้ยมาเขาไป ที่แรกได้ยินเสียงปากแม่นะ เขายังปากเว้ยนะ มัน ใบยอยมีแม่มีลมหนักน้ำติมันจืด มันจืดหมดแล้ว มันหูมันเสียงไป มันจืด เฮ้ย มันเฮ็ดน้ำไผ่มานี่ มาเด้อพี่น้อง ยุงหัวเจ้าบ่แม่ มันเฮ็ดกระแจมัน แม่มันหลายกระดอก หัวของมันด้วย มันอยู่ในมุ้งแค่มันบอกอยู่ข้างนอก มุ้งมันบ่ได้ถึงผม มันนี่แหละ เช้าไปใส่หัวไม่เฒ่าบ่ได้ถึง บ้านนี่มันดึงโง่มัน มันยุงอันนี้กัน กันเป็นกระจกว่า โอ้โห มันออกเข่งเข่งลำเงินแสดงค่ะ นั่งเบิ่งเฉยเฉยแม่ กะ มุ้งแช่มันขาด มันดึงหมวดออกมา แช่มันอยู่ในยอม ป้า ถือว่าเคยคนน้อยมันอยู่ไง มันจำได้ก็จะ ไปเป็นนี่ มันหึงจนมันสั่น มันบ่ได้ยุงแล้วมันสั่น นะ มันถอดมันแบกไหล่ เขาว่าเห็นนั่นแล้วเห็นบอกสิ เนี่ยมันจะโคกเขา ไปแล้วเขาถือ นี่ อันนี้แรงเขาสิได้ เขาสิหา เห็นของเขาบ่ได้ ก็มี ทำบ่ได้ใจเพิ่นนะ บ่ได้ใจแล้วก็เครียดแล้วก็จั่นลื่นๆ บ่ได้ตรงแจง ข้ามแล้วเดี๋ยวมันเจ้าไปนี่ก็บ่ได้ แทงมันจุ่มทางนอก มันก็ฮ้องกะกะ ใช่ ลื่นๆ ลูกหลานก็มึงไม่เครียด โอ้ เคยแต่อยู่นี่เด้อเนาะ ช่ำง่าย มึงจะเข้า ช่ำอยู่ เมื่ออยู่กับเขา เรามีเงินมา เรามีเงินมา มันจะถ่ายจังไงเนี่ยพี่ เสียงเพิ่นมา มา ฮัลโหล มากินข้าว มา ฮัลโหล ว้าย ว้าย ทำอะไรอยู่ เข้ามาหาหลานน้อยท่านผู้ชม พ่อเฒ่ามาแล้วพี่น้อง นึกว่านอนบ่ นึกว่าเสียงฉลาดฉลาด ก็เล่า มันแดงๆ จนสั่นบึ้นๆ เมื่อวานนี้ไม่ได้มาหาเลยเนาะ เป็นไงนี่ ข่อยมาหว่างนั้นช่วงบ่ายๆ อะ เห็นเพิ่นนั่งคอกมอกกับป้าเพิ่นอยู่ข้างหน้า ว่าสิแว่ มันบ่ได้แว่ซ้ำเนาะ เขาเนี่ย มาร้านแสง บ่ได้แว่ซ้ำ เห็นแต่นั่งคอกมอกอยู่ แต่ละมื้อนั้นอยู่กับไผ บ่ พ่อแม่บ่ได้อยู่จักมื้อ หายเลย ยายรวยก็หนีป่า บ่ ครับ ฮะ คือเบิ่งแท้ บ่ คิดหยังลูก จะคิดหยังบ่ เขาหนีป่าคิดบ่ บ่ แต่ละมื้อนี่เห็นแต่ช่วงค่ำ พ่อแม่กว่าสิมาก็ 6 โมง มาก็บ่ได้วนนะ หายน้ำก้น บ่เห็นเลยจ้ะ ขึ้นมาจากดำนาก็ไปเกือหมูอีก บ่ ก็สิแล้ว แต่ละมื้อน่ะบ่เห็นไผ ตื่นมาเขาหนีป่าเบิด บ่ เขากินอยู่ผู้เดียวบ่ บ่ เนี่ยครับ บอกดี อาบน้ำอยู่ในห้องนะ กันสนุก เหงื่อนี่มึงแน่ เหงื่อไหลเปียกตลอด เหงื่อไหล กินข้าวแล้วบ่ หึ กินข้าวแล้วบ่มื้อนี้ นมก็บ่ได้กิน บ่ เอานมมากิน ข้าวกับอะไร ไม่กิน ปลาแซลมอนบ่ ยำดึงยำดึง เบิ่ง เบิ่ง บ่เว้าแล้วเบิ่งว่าซั่น แต่เราบ่เป็นเบิ่ง บ่ แม่นหยังคือคนบ่เคยเห็นนี่ บ่ บ่ปากบ่ติ่ง บ่หือบ่อือ เอาใส่ถุง เห็นอยู่เขากินข้าวนั่น ตอนร้านแล้วแม่จะบอก ได้อะไรกิน ผัดผักอึ ใส่หมู อาหารบอกพี่ก่อน บ่กินหรอก เออ มื้ออื่นวันพระ ยังอยู่ในหม้อ กินรส กินรส บ่กินหรอก เพิ่นเบิ่งหน้าพ่อเฒ่าเพิ่นอันนี้เนาะ เบิ่ง เบิ่ง หายไปไส เพิ่นหายไปไสลูกถามพ่อเฒ่า เครียดให้ข่อยบ่ คือเบิ่งโพดเบิ่งโพเบิ่งบ่ได้หลับหูหลับตา บ่ แปลกบ่เดี๋ยวนี้ ฮะ เอาบ่มาหามื้อเดียวนี่ เด้บอก ลืมบ่นะ บ่ เมื่อวานบ่ได้มาหา บ่ นี่แบบเนาะ พี่น้องจ๋า เดี๋ยวมาวันนี้สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อ เลยนี่ สบายดี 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 สวัสดีจ้าลูก สวัสดีจ้า สวัสดีจ้า สวัสดี